అంతర్జాతీయ మహిళా దినోత్సవాన్ని పురస్కరించుకుని రాష్ట్ర ముఖ్యమంత్రి శ్రీ కేసీఆర్, టీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ శ్రీ కేటీఆర్ ఆదేశాల మేరకు స్థానిక శాసనసభ్యులు శ్రీ చల్లా ధర్మారెడ్డి, జ్యోతి దంపతుల నాయకత్వంలో తెరాస పరకాల పట్టణ ప్రెసిడెంట్ మడికొండ శ్రీను ఆధ్వర్యంలో ఈరోజు పరకాల ప్రభుత్వ ఆసుపత్రిలో మహిళా డాక్టర్లు, నర్సులు, ఆసుపత్రి సిబ్బందికి, ఆశా వర్కర్స్, టీఆర్ఎస్ మహిళా ప్రజాప్రతినిధులు, కౌన్సిలర్లు, పిఎస్సిఎస్ డైరెక్టర్లు, దేవాలయ కమిటీ డైరెక్టర్లు మరియు మహిళా నాయకురాలను స్థానిక ఎమ్మెల్యే క్యాంపు కార్యాలయంలో సన్మానించారు. ఇది చూడండి సార్ అందరు కిషోర్ అందరూ వస్తాను, నువ్వు రాకుంటే అది ఇస్తాను. ఇలాంటి మరిన్ని సరికొత్త అప్డేట్స్ కోసం నేటి ధాత్రి టీవీని సబ్స్క్రైబ్ చేసుకోండి. స్టే ట్యూన్ టు నేటి ధాత్రి టీవీ.